މީހަކު އޭނަގެ މާތްކަމަށް، މަތިވެރިކަމަށް، ވެރިކަމަށް، ޖާހަށް، ހެޔޮކަމަށް، ބާރުގެ ސަބަބުން ދުނިޔޭގަ ހުންނާނެ ނަމަ، ސުލޭމާން ޢަލައިހިއްސަލާމް ދުނިޔޭގަ ހުންނެވީސް. މީހަކު މީހެއްގެ ނުބައިކަމާ، ނުލަފާކަމާ، ޖައްބާރުކަމުގެ ސަބަބުން ދުނިޔޭގަ ހުންނާނެ ނަމަ، ފިރްޢައުން ދުނިޔޭގަ ހުރީސް. ﷲ ތަޢާލާގެ ޙަޟްރަތަށް އަޅެއްގެ ކަރާމާތްތެރިކަމާ، މާތްކަމާ، މަތިވެރިކަމާ، ލޮބުވެތިކަމުގެ ސަބަބުން އެމީހަކު ތާއަބަދު ދުނިޔޭގަ ހުންނާނެ ނަމަ، އަޅުގަނޑުމެންގެ ކައު ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުނިޔޭގަ އަބަދަށް ހުންނެވީސް. އެހެންނަމަވެސް، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި މަރުގެ ސަކަރާތާ އެ ހުރިހާ ފަރާތްތަކެއްވެސް ވަނީ ބައްދަލުކޮށްފަ. އެހެންވީމަ ލޮބުވެތި އަޚުންނޭ، ލޮބުވެތި އުޚްތުންނޭ، މި މަރުގެ ސަކަރާތަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކާވެސް ކުރިމަތިވާނެ ކަމެއް. މި މަރުގެ ވޭނަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކާވެސް ކުރިމަތިވާނެ ކަމެއް. އެހެންކަމުން އަޅުގަނޑުމެން އެ ވަގުތަށް އެބަ ތައްޔާރުވާން ޖެހޭ.